สวัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเที่ยวเลยแชนแนล นักเรียนดูกระดาน ดูกระดาน คุณครูมาเป็นคุณครูที่โรงเรียนแสงตะวันพัฒนาแล้วนะ เป็นครูอึ่ง โรงเรียนเราเนี่ย โอ้ย พี่น้อง ข้อยเข้ามาแล้วข้อยติดอกติดใจเก่ง ข้อยอยากมีลูกอีกนี่ ข้อยอยากส่งลูกส่งหลานมาเรียน พี่น้องเอ๋ย เพิ่นรับตั้งแต่อายุ 1 ปี 6 เดือนขึ้นไปนี่เป็นเนอร์เซอรี่ แล้วก็อนุบาล 1 ถึงอนุบาล 3 แล้วก็ ป.1 ถึง ป.6 พี่น้องเอ๋ย นักเรียนแต่ละห้องเนี่ยประมาณ 15 คน ต่อครูสองคน แล้วก็ไม่เกิน 20 คนนะ แต่ละห้องเนี่ยไม่ให้เกิน 20 คนพี่น้อง ไม่งั้นมันจะดูแลไม่ไหวไง เขาดูแลอย่างใกล้ชิดพี่น้อง แล้วทีนี้เราก็มีกล้องวงจรปิดให้ผู้ปกครองสามารถดูผ่านมือถือได้พี่น้องเอ๋ย แล้วก็มีห้องเซิร์ฟเวอร์ที่ว่าเบิ่ง มีกล้องวงจรปิดนำห้องต่างๆ เนี่ย มีหมดจุดต่างๆ จุดสำคัญเนี่ยจะมีศูนย์เซิร์ฟเวอร์ในการดูเช็คความปลอดภัย ถ้าเกิดหยังขึ้นเพิ่นไปได้ทันที เพราะเราดูแลอย่างใกล้ชิด เพราะนี้พี่น้องเอ๋ย แต่ว่าผู้ปกครองนี้สามารถดูได้เฉพาะห้องตัวเอง ป.1 ถึง ป.6 ก็ดี อนุบาล 1 ถึงอนุบาล 3 ก็ดี เนอร์เซอรี่ก็ดี เฮามีหลายโปรแกรมนำกัน IEP Intensive English Program คือโปรแกรมภาษาอังกฤษพี่น้องเอ๋ย แล้วก็ MEP Mini English Program เป็นสาขาทั่วไป แต่ว่าก็มีภาษาอังกฤษด้วยนะ แล้วก็อีกอันหนึ่งพี่น้องเอ๋ย SMTP Science Mathematics and Technology Program พี่น้องสุดยอดบ่ภาษาอังกฤษข้อย แล้วบัดนี้นักเรียนที่มาเรียนนี่นะ มั่นใจว่าจะพูดได้หลายภาษานะ เพราะว่าโรงเรียนเราเนี่ยจะใช้ภาษาอังกฤษ 70% ตั้งแต่อนุบาลเลย คุณครูจะพาใช้ภาษาอังกฤษ 70% แล้วก็มีภาษาจีนด้วย มีภาษาไทยด้วยพี่น้องเอ๋ย เป็นคุณครูต่างชาติที่เป็นเจ้าของภาษา เขาเอิ้นว่า native speaker เนี่ยสี่ท่าน แล้วก็ non native อีกหกท่าน เป็นเจ้าของภาษาในสี่ท่าน ภาษาอังกฤษคนที่เป็นเจ้าของภาษาจริงๆ มีแค่หกประเทศนะ มีสหรัฐ มีแคนาดา มีอังกฤษ มีนิวซีแลนด์ มีแอฟริกาใต้ มีออสเตรเลีย แค่หกประเทศเท่านั้นที่เป็นเจ้าของภาษา ไทเฮาเจ้าข้อยนี่เข้าใจว่าผมแดงๆ นี่ว่าภาษาอังกฤษเบิด ความจริงเจ้าของภาษามีแค่หกประเทศพี่น้องเอ๋ย นอกจากนั้นเราก็มีสปีกเกอร์ที่ไม่ใช่เจ้าของภาษา แต่ก็ใช้ภาษาอังกฤษก็นอกเหนือจากหกประเทศนี่นะ อันนี้ข้อยพามาเบิ่งห้องอนุบาล 1 พุ้นนะพี่น้อง สะอาดสะอ้านดีจริงพุ้นนะ โอ้ย เพิ่นจัดห้องดีมาก สวยงามพระราม 8 แล้วพื้นนี่นะ พื้นเราเป็นพื้นที่ปลอดภัย ไม่ลื่นพี่น้อง ล้มก็ไม่เจ็บ ล้มก็บ่เจ็บ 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 ดีเก่งพี่น้องพุ้นนะ ก็พามาเบิ่ง ก็พามาเบิ่งพุ้น อันนี้เป็นอนุบาล 1 นะครับนี่นะ ดู สวยงามพระราม 8 เลยลูก ไม่ว่าจะเป็นรูปติดแปะหรือรูประบายสี ผลงานเด็กๆ นะพี่น้อง นี่เป็นเครื่องเล่นนี่นะ เครื่องเล่นต่างๆ เพื่อฝึกอย่างฝึกสมอง ฝึกการพัฒนานี่นะ ห้องอนุบาลพี่น้อง ห้องอนุบาล มาเบิ่งห้องน้ำ มาเบิ่งห้องน้ำ ห้องน้ำก็สะอาดสะอ้าน อุ้ย ห้องน้ำมาตาฮักแท้พี่น้อง ห้องน้ำเล็กน้อยเนี่ย ชักโครกเล็กน้อย ตาฮักแท้วะเนาะ นั่งคู่กันก็ได้ เด็กน้อยบ่อยากอายกันพี่น้องนี่นะ เนี่ย ห้องน้ำน่ะ ดูสิ ก๊อกน่ะ ก๊อกน่ะ และห้องน้ำเราไม่มีประตูนะครับ บ่มีประตูเด้อ เพื่อความปลอดภัยของเด็กน้อยนะ เผื่อเด็กน้อยเข้าห้องน้ำแล้วเป็นอะไรทำไมเนาะ อุ้ย สุดยอด สุดยอดพี่น้องเอ๋ย ขนาดพาเบิ่งแต่ห้องอนุบาลเด้อ คลิปต่อไปข้อยสิพาเบิ่งห้องอื่นนี่นะ คลิปนี้ไว้ส่ำนี้ก่อน เบิ่งห้องอนุบาลก่อน คลิปต่อไปสิพาไปเบิ่งห้องอื่นหลายหลาย ไข่ เอาไข่ไหมครับผม คลิปนี้ส่ำนี้ก่อน สวัสดีครับ สวัสดีครับ